我都要长辈有罪，要晒所有人。爸爸个爸妈叫爷爷嫲嫲，爷爷嘅爸妈叫太爷太嫲，太爷大仔一家叫八公八婆，细仔细女要叫叔公姑婆。爸爸大哥一家叫伯父伯娘，仲有五叔五婶二姑妈姑丈，差啲就叫六四姑姐姑丈。叫完一轮上扣，点知佢哋压轴出场。堂哥堂嫂堂姐堂妹个仔叫堂侄仔，表哥表嫂表姐表妹个女叫表侄女，表叔表婶表姑究竟系乜水？可唔可以全部叫姨姨叔叔就算数啊？亲戚亲戚，你究竟系边个 ？Uncle Auntie 点样都系叫错，生得高啲以为你大过我。原来是伯父的细仔，亲戚亲戚，你究竟怎称呼？生后生年好似都未见过，报上名来，保证不会有错。下年堂弟唔使被叫阿叔了咯。喂，姑婆，你近来身体好吗？六姑姐，我挂住你整嗰啲年糕啊！初二我仲要去阿妈嗰边拜年啊！妈妈的爸妈是阿公阿婆，阿公的爸妈是太公太婆。兄弟姊妹一律的舅公二婆，叫埋舅婆姨长公就不会错。大舅母大舅母新年啦，五姨长叫六姨六姨长，细舅父细舅母，我家姐同姐夫，我阿哥同阿嫂，我细妹我妹夫，我细佬我弟夫。老公的爸妈叫老爷奶奶，葵哥同家姐是大舅姑奶，细佬细妹就叫叔仔姨仔。其实咁多我真系记唔得晒，快高长大快啲揾錢，勤力啲唔好學壞啊！先幾有十蚊仔咁就高興啦嚇！親戚親戚點稱呼不重要，一年一次圍著來一起坐。表哥表嫂話咁快又生多個，姨媽姑姐話佢哋移民咗。親戚親戚想見你哋多啲，送你問候一家人開心過。雖然真係有啲都未見過，來年再聚同你哋再傾過。